దాకా ఎంత నొక్కావు? నేనొచ్చాక నొక్కావంటే నీ తోలు తింటా. హలో, నువ్వేం తొక్కుతావు? బోరింగులు దొక్కుతాను. ఓ, సైట్ లో బోరింగులు తొక్కుతావన్నమాట. వెరీ గుడ్ వర్క్. అయ్యగారి దగ్గరికి వచ్చిన తర్వాత ఎన్ని బోరింగులు తొక్కావు? ఇప్పటికి దాదాపుగా 400 దొక్కుంటాను. ఆహా, ఎప్పుడు అట్ ఎ టైం ఎన్ని బోరింగులు తొక్కుతున్నావు? 2 దొక్కుతున్నాను. ఓహో, వర్క్. ఎప్పుడు? 1 నల్లకుంట, 2 ఎర్రకుంట. వాటర్ పడ్డాడా? నల్లకుంటలో దాకా ఎంత నొక్కావు? నేనొచ్చాక నొక్కావంటే నీ తోలు తింటా. హలో, నువ్వేం తొక్కుతావు? బోరింగులు దొక్కుతాను. ఓ, సైట్ లో బోరింగులు తొక్కుతావన్నమాట. వెరీ గుడ్ వర్క్. అయ్యగారి దగ్గరికి వచ్చిన తర్వాత ఎన్ని బోరింగులు తొక్కావు? ఇప్పటికి దాదాపుగా 400 దొక్కుంటాను.